మేజర్స్ ప్యాషన్ నిండిన ఫైటర్స్ అడాలసెంట్ హార్లిక్స్ తాగి 16 ఏజీ స్వీట్ చూసి 18 లోకి ఎంటర్ అయినా ఎంటర్ ది న్యూ డ్రాగన్స్ యాంటీ కరప్షన్ కి గన్స్ మీరంటనే ఓటర్లు అవ్వండి మీ నేతను సెలెక్ట్ చెయ్యండి కంట్రీ క్షేమం చూడండి కమిట్మెంట్ తో సాగండి కలేజతో నడిపే వాళ్ళు ఫ్యూచర్ నేమో ఫిక్సే చేసి గమ్యం చేరే తమ్మున్నోళ్ళు కెరీర్ నేమో కాలర్ పట్టి కలేజతో నడిపే వాళ్ళు ఫ్యూచర్ నేమో ఫిక్సే చేసి గమ్యం చేరే తమ్మున్నోళ్ళు ఎంజాయ్ కే మీరు సింబల్స్ అయినా డ్రీమ్స్ తరపున డీలర్స్ అయినా ఓటు హక్కునే పొందండి భారత పౌరులు అవ్వండి ఓటు తప్పగా వెయ్యండి దేశ వృద్ధిని పెంచండి నిన్ను కన్న మీ అమ్మ రుణం నీ ప్రేమతో తీరేలే నిన్ను కన్న ఈ దేశ రుణం నీ ఓటుతో తీరునులే ఓటునే వదిలేసిన వాళ్ళు భవితనే బలి కోరిన వాళ్ళు ఒకటేలే బాధ్యతగా ఓటెయ్యండి భారత బాగుని కోరండి మేడ్ ఇన్ ఇండియా మేజర్స్ ప్యాషన్ నిండిన ఫైటర్స్ సమస్యనైనా సరెండర్ అంటూ ఛాలెంజ్ చేసే కుర్రోళ్ళు పేషెన్సీలో పేటెంట్ ఉన్న ఫేర్ అండ్ ఫైర్ అమ్మాయిలు సమస్యనైనా సరెండర్ అంటూ ఛాలెంజ్ చేసే కుర్రోళ్ళు పేషెన్సీలో పేటెంట్ ఉన్న ఫేర్ అండ్ ఫైర్ అమ్మాయిలు విజన్స్ కే మీరు వ్యూవర్స్ అయినా విక్టరీకి మీరు విజువల్స్ అయినా బోర్డు లిస్టులో లేకుంటే మీరెంటనే రిజిస్టర్ అవ్వండి ఆస్తి హక్కుల అడగండి అన్ని హక్కులకు బ్రదరండి మీకు ఉన్న ఈ ఓటు వరం మీ చేతి వజ్రాయుధమే మీలో ఉన్న సంకల్ప బలం మన జాతికే గుండె బలం ఓటునే వదిలేసిన వాళ్ళు భవితనే బలి కోరిన వాళ్ళు ఒకటేలే బాధ్యతగా ఓటెయ్యండి భారత బాగుని కోరండి మేడ్ ఇన్ ఇండియా మేజర్స్ ప్యాషన్ నిండిన ఫైటర్స్ Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.